ที่วัดศรีมงคลใต้ พระอารามหลวง อำเภอเมืองมุกดาหาร จังหวัดมุกดาหาร นายวรญาณ บุญราช ผู้ว่าราชการจังหวัดมุกดาหาร เป็นประธานในพิธีบำเพ็ญกุศล ทักษิณานุปทาน ครบสัตตมวาร 7 มื้อ เพื่อถวายพระกุศล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราชเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวัชรราชธิดา พิธีบำเพ็ญกุศลเริ่มจากการประกอบพิธีสงฆ์ จากนั้นผู้ร่วมพิธีได้ร่วมกันตักบาตรพระสงฆ์จำนวน 20 รูป และช่วงเวลาถัดมา ณ ศาลาการเปรียญ ผู้ว่าราชการจังหวัดมุกดาหาร ได้จุดธูปเทียนบูชาพระรัตนตรัย และจุดเครื่องทองน้อยเบื้องหน้าพระรูป จากนั้นครับ ศาสนพิธีกรอาราธนาศีล พระสงฆ์ให้ศีล และอาราธนาพระปริตร โดยมีพระสงฆ์สมณศักดิ์ 10 รูป ร่วมสวดพระพุทธมนต์ ก่อนที่ประธานในพิธีจะทำการทอดพระไตร พระสงฆ์ทั้งนั้นสดับปกรณ์ อนุโมทนา และประธานในพิธีกรวดน้ำตามลำดับพิธีการ ในลำดับถัดมาครับ ประธานในพิธีจุดธูปเทียน กระบะมุกหน้าตู้พระธรรม รับฟังพระสงฆ์จตุรวรรค สวดคาถาธรรมบรรยายนะครับ เมื่อเสร็จสิ้นแล้ว ประธานในพิธีก็ได้มีการประเคนเครื่องไทยธรรม และทอดผ้าบังสุกุลถวายพระกุศล โดยมีพระสงฆ์ร่วมสดับปกรณ์ และอนุโมทนา ประธานในพิธีกรวดน้ำรับพร กราบพระรัตนตรัย และกราบถวายความเคารพเบื้องหน้าพระรูป ถือเป็นการเสร็จสิ้นพิธีบำเพ็ญกุศลทักษิณานุปทานอย่างสมพระเกียรติ